ขัน ก่อนปี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงจะจ้า ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ติ่นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอารามต่างๆ ตี้ลิงก์สัญญาณเปิดอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้าพระสงฆ์องค์เณร ตลอดจ๋นสาธุชนญาติโยมทุกท่าน ตี้ได้เข้ามาติดต๋ามรายการทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ เป๋นต้น ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายการตี้ได้เข้ามาแล้ว ได้เมตต๋าร่วมกั๋นเผยแพร่เสียงธรรมนี้ โดยก๋านกดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มของทุกท่าน เพื่อตี้จะได้รับฟังธรรมะกำสอนแบบปื๊นบ้านล้านนา มรดกธรรมกำเมืองโดยทั่วกั๋น เป๋นก๋านฮักษาภาษาถิ่น ภาษากำอู้ ภาษาก๋านเตสน์แบบปื๊นบ้านล้านนาเฮา ซึ่งนับวันก็จะหาย โดยเฉพาะวัฒนธรรมก๋านอู้ อันเป๋น เอกลักษณ์ของแต่ละภาคแต่ละท้องที่ แล้วก็เป๋นสิ่งตี้เฮาควรจะอนุรักษ์ฮักษาไว้ ก๋านอู้ก๋านจ๋าแบบปื๊นบ้านล้านนาฮักษากั๋นไว้ อย่างตี้สโลแกนเปิ้นว่า กำเมืองถ้าเฮาบ่อู้แล้วใผจะอู้ ธรรมเมืองถ้าบ่เตสน์แล้วใผจะเตสน์ ซึ่งปัจจุบันนี้มันจะหายไป ก็จะเปลี่ยนเป๋นก๋านเตสน์แบบบรรยาย ก๋านเตสน์แบบปาฐกถาไป ธรรมเมืองเฮาก็จะลดน้อยถอยลงติ๊กๆ ตุ๊ลุงก็พยายามฮักษาไว้ บ่หื้อมันได้สูญหายไปเน่อ ขอบพระคุณครูบาอาจ๋ารย์ทุกรูป พระเณรจุองค์จุต๋น ป้อออกแม่ออกศรัทธานาบุญทุกท่านตี้ได้เข้ามาร่วม หรือว่าได้มาติดต๋ามรายก๋านโดยตลอด ก็ขอบคุณอนุโมทนาบุญตวย ก็ปะกั๋นวันนี้ เวลาก็โวยเนาะ ปอแป๊บ ปอแป๊บ ไป 10 กว่านาทีละ เข้าสู่รายก๋าน ก่อนตี้จะเข้าสู่รายก๋านฟังเตสน์ฟังธรรมหัวใจ๋รายก๋าน ขออนุญาตตั๊กตายครูบาอาจ๋ารย์ตลอดจ๋นญาติโยม เอฟซี ตางหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วก็เดี๋ยวก็จะได้เข้าสู่รายก๋านเตสน์ธรรมและตังป๋าย หรือว่าต๊ายรายก๋าน ก็จะได้อู้เอ่ยอู้จ๋ากับปี้น้องญาติโยมศรัทธาตางบ้านตางจองตวย เจริญปอนต้อนรับโยมปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว กราบสาธุ ลวดอนุโมทนาขอบคุณตวยเน่อ กับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ นี่ก็อุปถากอุปถัมภ์ก้ำจุนกั๋นมาโดยตลอด งานตุ๊ลุง งานวัดมี ปี้หนานก็บ่เกยละ ในวันตี้ 22 นี้ ตี้จะมีงานบุญตี้วัด ตุ๊ลุงได้ประชาสัมพันธ์บอกไป แต่เจ๊าได้รับแจ้งจากโยมปี้หนาน ไลน์มาบอกร่วม ขอร่วมเป๋นเจ้าภาพสังฆทานหนึ่งชุด 2,000 บาท สาธุเน่อปี้หนานเน่อ อนุโมทนาบุญตวย ขอบพระคุณตี้ได้อุปถัมภ์ก้ำจุนกั๋นมา เจริญปอนโยมป้อหนานอิสม เตปิน ป้อหนานอิสม เจ็ดศรี พิทยาจารย์ มัคคนายกประจ๋ำจังหวัดเจียงใหม่ แล้วก็ละปูนภาคเหนืออีกเต๊อะ นั่นไปหมดจ้วย งานวัดงานวางานพระศาสนาเน่อ ติดต๋ามรายก๋านมาตลอด ขอบคุณอนุโมทนาตวย แล้วก็ขอบคุณตวยตี้ได้ร่วมทำบุญถวายสังฆทาน งานบุญตี้จะมีขึ้นในวันตี้ 22 ตี้วัดวังสิงห์คำ ปี้หนานได้จ้วยเป๋นเจ้าภาพร่วมทำบุญสังฆทานแถมหนึ่งชุด 2,000 บาท สาธุอนุโมทนาตวย เจริญปอนโยมป้าพักเน่อ ศรีภรรยาของท่านมณิษฐ์ บุญยวง อันนี้ก็ขอบคุณตวย ท่านมณิษฐ์ บุญยวง โยมป้าพัก หรือว่าโยมปี้สายจันทร์ บุญยวง พร้อมครอบครัวก็ร่วมมุทิตา เป๋นเจ้าภาพสังฆทานแถมหนึ่งชุด ขอบคุณ เจริญปอนคุณโยมสมทรง สิทธิตาเน่อ กราบไหว้สา สาธุ เจริญปอนโยมทองคำ ทิวงศ์คำ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สา สาธุเจ้า เจริญปอน เจริญปอนกับโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอนคุณโยมสมพร รัตนัง หรือว่าโยมปี้ชิดชบา เจริญปอนยายเพลิน เปื้อนเกษตรเน่อ นี่ตี้ก่ำลังปรากฏขึ้นมาบนหน้าจอเฟซบุ๊ก ก็เดี๋ยวก็จะไหลกั๋นเข้ามา ขอบคุณทุกท่านตี้ติดต๋ามเป๋นก๋ำลังใจ๋ตุ๊ลุงมาโดยตลอด เข้าสู่หัวใจ๋ของรายก๋านก่อนเนาะ ฟังน้ำฟังธรรมกั๋นต่อจากเมื่อวันก่อน เมื่อตะวา นั่นก็คือ สุวรรณพรหมา ลำดับลำดามาเถิงผูกตี้สาม ต๋อนตี้สอง เรื่องราวในต๋อนก่อนนั้นก็มาเถิงหลังจากตี้ป้อเศรษฐีได้นำเอาลูกสาวคืออำรา เพราะหลงผิดกึ๊ดว่าอำราลูกคนหล้าเนี่ยเป๋นคนล้างผลาญทรัพย์สินสลิงคาร หลังจากตี้ไปธุระปิ๊กมาปรากฏว่า เข้าของสัมปติบางอย่างก็หายไป ของมีก้าก็หายไป ทั้งๆ ตี้แต๊จริงแล้ว คนตี้เอาไปก็คือปี้ คนปี้คือสุจาดา แต่ว่าปี้ อู้ง่ายๆ ก็คือ เปิ้นฮ้องหยัง บอกเก่ง บอกเก่ง แล่นเก่ง ก็เลยหลบหลีกหลบแหลกไป แป๋งโต้ษแป๋งต๋าใส่น้องหมด ป้อก็กึ๊ดว่าแม่นต๋ามนั้น ก็เลย จะเยียะใด จะฆ่าเปิ้นก็จะเล่าหน้าจะขวัญตราบาป ก็เลยเอาไปป่อย จุลูกสาวว่า ไปตวยป้อเนาะ ไปเซาะของป่า เซาะหาอาหารป่า อำมาลาก็ด้วยความซื่อ ด้วยความบริสุทธิ์ ป้อบอกหยังหยังทำหมด ติดต๋ามป้อไป พอไปเถิงป่าลึกปอควร ใก้ค่ำ ป้อก็บอกว่าปิ๊กบ่ตัน อยู่นี่เนาะ แล้วก็ป้อก็เต็งว่าจะไปเซาะหยังมาหื้อกิ๋น สุดท้ายป้อหนีปิ๊ก อำมาลาก็เลยต้องผจญชะตากรรมอยู่ในป่า ค่ำไหนก็นอนหั้นต๋ามต้นไม้ต้นตอกหมู่ จ๋นกระทั่งไปเถิงต้นไทรคำ ไปเถิงต้นไทรคำ ไม้ใหญ่ไม้หลวง แล้วก็ย้อนกล่าวเถิง มีป้อจายคนนึ่ง ก็เป๋นคนตุ๊กตะเนี่ยเต๊อะ ก็ไปบวชเปื้อหนีภัยในวัฏสงสาร บวชไปเมินไปเมินไป ซ้ำแทนตี้จะสละ ตี้จะหมดกิเลสก็ยังมีอยู่ แล้วก็มีอยู่ครั้งนึ่ง ไปหันต้นไทรคำเนี่ย ก็เลยหมายต๋าไว้ หมายต๋าไว้ จะเอามาแป๋งหยังก็ สูบเส่าตี้เปิ้นเอาตี๋เหล็กนะ แต่ก่อนนี่มันมีเหรอ ตุ๊ลุงตันหันอยู่ อี่ป้ออี่แม่เฮานี่ซ้ำหันอยู่ บางเตื้อก็สูมา แต่ว่าเอาตี๋นเยี่ยมขะลก ขะลก มันจะจักเข้าจักออก เป่าไฟผู้ผ่า ผู้ผ่า บ่าเดี่ยวนี้เขาเล่นใจ๊หยังก็ ปั๊มหัวโข่งอีกอะ เป่าโผ่ โผ่ก็ได้แดงปะลึงนะ ไปติดไว้หั้น พอดีใก้จะต๋าย จิตไปติดอยู่ตี้ต้นโพธิ์ ต้นไทรคำ ต๋ายก็เลยไปเกิดเป๋นตุ๊กแก ตับ ในธรรมว่ากับแก้ แต่คงจะเป๋นตุ๊กแกหรือตกโตนั่นน่ะ ฮ้องอยู่ต๋ามหมู่นั่นน่ะ ก็ไปหันใส่อันอำมาลา อำมาลาไปอยู่ใก้ กิเลสตัณหาก็ยังมีอยู่ ก็เลยจะหื้อหันสภาพตี้เป๋นบ่ดีบ่งามเน่อ ก็ได้เลยก๋ายฮูปเป๋นกับแก้ แล้วก็ฮ้องตัก ฮ้องตักอันอำมาลา แต่ว่าได้เตสน์เตสนามาเถิงตี้นี่ เปิ้นก่ำลังถามกั๋น วันนี้ฟังกั๋นต่อว่าเรื่องราวของสุวรรณพรหมาจะเป๋นจาใด เจิญติดต๋ามฮับฟังในผูกตี้สาม ต๋อนตี้สอง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณพรหมา ลำดับมาเถิงผูกตี้สาม ต๋อนตี้สองแล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนางหน่อลาอำมาลา พิจารณาเมี้ยนแล้ว ใจ๋ผ่องแผ้วเจยบาน นางจึงขานบอกเล่าตั้งแต่เก๊ารอดปลาย โดยปริยายบ่น้อย แล้วกล่าวถ้อยจะถาม เพศดงรามกับแก่ หื้อฮู้แน่เป๋นหมาย ว่าดูรากับแก้สลายไม้สั่งอู้ได้เหมือนคน อยู่ไพรสณฑ์ป่ากว้าง จะกล่าวอ้างจื้อเฮา ดูบ่เบาหลายหลาก เจ้านี้หากวิเศษ หรือหากเป๋นติ๊บเตศพญาธร ยักษ์ดงดอนป่าไม้ เป๋นเตปะไทยอินทร์พรหม พญายมหาดหาว หรือเป๋นเต๊าจตุโลกบาล ครุฑนาคหาญมวลหมู่ เตวดาอยู่รุกขา ขอไขขีญากล่าวจี้หื้อฮู้ถี่ต๋ามลายแด่เต๊อะ ว่าอั้นตี้นั้นนา เจ้าภิกขุกับแก่ก็กล่าวแก่ขีญาหื้อนางอำมาราได้ฮู้ ไขกล่าวอู้ต๋ามมี แล้วไขว่าตี้ต้านต่อว่าดูรานางน้อยหน่ออำมารา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกย่อมสูญกั๋น บ่มีวันเตี้ยงมั่น จุ่งกึ๊ดดันต๋ามธรรม อย่าหนานำร้องไห้ บ่ห่อนได้เป๋นยา อันว่าปิต๋าแห่งเจ้าใจ๋บาปเศร้ามัวเมา ลูกของตั๋วในไส้ยังละไว้ได้ลงคอ แถมบ่ปอหนีหน้าละเจ้ากว่าหายสอย ข้ามปู๋ดอยไปสู่ยังตี้อยู่เกหา บ่ปิ๊กมาแถมเล่า บ่ฮักเจ้าสักหน่อย อย่าเศร้าสร้อยโศกา นางบุญนาอำมารา ฟังขีญากับแก่อันกล่าวแก้ไขปาน มีใจ๋หวั่นต่ำก้อย แล้วไขกล่าวถ้อยขีญา ว่าขอคุณนะกล่าวจี้ ได้ฮู้ตี้หนตาง ลัดดงขวางไต่เต้า จากป่าเศร้าไพรสณฑ์ สู่เมืองคนเต๊ต้อง แดนเขตห้องมนุษย์สาแด่เต๊อะ เมื่อนั้นเจ้ากับแก่จึงก็จี้บอกว่าหนตางออกไปสู่ยังตี้อยู่เมืองคน เป๋นไพรสณฑ์ป่าไม้ ตางยากไร้นำนา นำนา จุ่งอดสายังจอด เถิงวันรอดปายลุน ก๋านมีบุญบ่ต๋าย ก้อยผันผายดันกว่า ออกจากป่าไปดี นางบุญมีหน่อน้อยก็มา กึ๊ดคะค้อยไปมา บ่จ่างไกลกล้าไต่เต้า ในป่าเศร้าดงไพร ยินจ๋ำใจ๋อยู่หั้นนา บ่สอดดันผายผัน ก็มีหั้นแลนา เอโส รักขสา ในกาละนั้นไส้ ก็ยังมีเปรตใหญ่ผู้นึ่งเล่า อยู่ป่าเศร้าดงริง สัญญามีขวาดฮู้ว่านางกลิ่นกรูหลงตาง อยู่ดงขวางป่าไม้ มันอยากได้มากิ๋น มีใจ๋ยินจื้นสู้ จึงเข้าไป สู่บ่จ๊าแล้วกลับเปตนาเป๋นคนเฒ่า สวกมาก่อนสวกเต๊า ผายผันดันดงตันมาสู่ตี้นางอยู่ยังจอด กั๋นมารอดก็จะถาม ว่าดูราญิงรามหลานย่า เจ้ามาอยู่ป่าดงเขียว อยู่คนเดียวบ่มีเปื้อน ในดงเถื่อนป่ากว้าง มีแต่จ๊างปางป๋าย สัตว์ร้ายหลายในป่า ออกสอดล่าไล่ลาม เจ้าจุ่งไปต๋ามตวยหญ้า จักดีกว่าเป๋นไม้ หญ้าผีพรายกระหยาบ ใคร่กั๋นกาบกิ๋นนาง ในดงขวางป่ากว้าง แสงกล่าวอ้างกำดี ว่าใค่กำดีกล่าวถ้อย มีบ่น้อยหลายประก๋าน หญ้าผีมารกล่าวแล้ว นางหน่อแก้วอำรา กั๋นหญ้าเฒ่าป่าไปสอด ก็กึ๊ดใจ๋รอดกำจ๋า อันมีมาแต่ไท้ ว่ากั๋นใผไว้ใจ๋คน เตี้ยงจากโตจ๋นใจ๋ตั๋วเก่า ได้โศกเศร้าปายหลัง น้ำต๋าปังอาบหน้า นางหน่อลาอำรา จิ่งไขขีหญ้าบอกเล่า เซิ่งหญ้าเฒ่าดงไพร ว่าข้าบ่อาจไปจ๋อมกว่า ย้อนในป่าดงดาน มีสัตว์หันหยาบกล้า วันไปนาก็ยังมี เถิงวันดีแล้วเล่า ข้าจักไต่เต้าตวยไปแลนา ตี้นั้นหญ้าผีพรายเผตเฒ่า กั๋นจ๋าลมเล้าไขปัน นางบ่หันลิ่งดู จักตวยไปสู่ดังใจ๋ จักหนีไปบ่จา ลัดป่าหญ้าดงนา แล้วหายต๋ากว่าจ้อยก็มีหั้นแลนา ตี้นั้นเจ้ากับแก่นั้นเล่า อันอยู่เฝ้า กวางไม้กับนากั๋นนางบาปใบ้หนีไป จิ่งจะไขโอกาส ซึ่งนางนาฏอำรา ว่าดูรานางบุญนาเหย นาฏไท้เฮาจักบอกไว้ปันเจ้า ว่าอันหญ้าเฒ่านี้นา บ่ใจ้คนธรรมดาสักหยาด มันเป๋นเจื้อจ้าดพรายผี อยู่ดงรีป่าไม้ ใจ๋ถ่อยไร้กระหยาบ ใคร่กั๋นกาบกิ๋นเจ้า แสงมาลมเล้านางไป หากใจ๋ไหวลิ่งลู ตวยไปสู่จอมมัน เตี้ยงดับขันธ์มวยม้าง ในป่ากว้างดงนา ตี้นั้นนางอำมาราหน่อน้อย ได้ยินถ้อยปานหมาย แห่งกับแก่ลายป่าไม้ จิ่งย่อมือไหว้นมัสก๋าน แล้วไขขานกล่าวถ้อยว่า ข้าม่อนน้อยบ่ลืมคุณ อันได้เกื้อหนุน กล่าวจี๊หื้อเป๋น หื้อป๊นตี้ตางต๋าย กับแก่ลายป่าไม้ยังกล่าวกำไว้เป๋นหนว่า จีวิตตนเสียดาย เจ้ากลัวต๋ายแล้วไส้ จุ่งขึ้นมาอยู่แง่ไม้ไฮคำ นางบุญนำบ่จ๊ารีบบ่ายหน้าคืนสู่ยังตี้อยู่ปายบน ก็มีหั้นแลนา ตัสสะมิงคะเน ในขณะนั้นโสด หญ้าเฒ่าโหดพรายเพศ ก็เอาเพศเป๋นจาย ก็เอาเพศเป๋นจาย ตุ้มผ้าลายมาหา ผ่อไปมา ลืมเล่าตัดตี้เก่า หลายหนเตียวเวียนบน ไขว้จอดบ่หันนางยอดอำมารา เมื่อมันหากฮู้ขีญาแล้วเล่า ว่านางหน่อเนานั้นไส้ อยู่ตี้ก่วงไม้เตี้ยงแต๊ อันกับแก่เอาลี้ไว้เสียตี้ปายบน ก๋านมันวนไขว้จอดบ่ฮู้รอดสันใด จิ่งเส้งจ๋าไขกล่าวถ้อยถามกับแก่น้อยตั๋วนั้นไส้ว่า ดูรา เจ้ากับแก่ป่าไม้ดงตัน เจ้ายังหันนารีลักษณะดีใจ๋จ๊า อันอยู่ท่ารอลา หรือไกลกล้าหลีกหลีหนีไปตี้อื่นไกล ขอจะไขบอกกล่าวหื้อฮู้ข่าวต๋ามมี กับแก่ดงรีป่าเศร้า จิ่งบอกเล่าไขปัน ว่าข้าบ่หันบ่ฮู้ อย่ามาอู้จะถาม เฮามีศีลงามบ่ละ เฮาเป๋นพระจ๋ำศีลเป๋นอาจิณ กึ๊ดฮอดบ่ละตอดภาวนา เพศบาปหนาดงดำ ได้ยินกำจ๋าไข มันมีใจ๋โขดกล้า ฮ้องเอิ้นด่ากับแก่ว่า มึงบ่หันแต๊ดังอั้น กูหากฮู้สันหันสาย ว่ามึงเอานางไปลี้ซ่อนอยู่ในบ่อนก่วงไม้ มึงนี้ไส้มุสาเป๋นลูกตถาเปล่าจ้อย ศีลบ่ห้อยกับตั๋ว เป๋นปาราชิกอ้ายหัวปุดขาด บ่มีโอกาสมาเกิดเอาก๋ำเนิดในมนุษย์สาจะแลนา ว่าอั้นนานัก ย้อนกล่าวเถิงยังย่าเฒ่าผีพาย อันด่าพระพายกับแก่ มีหลายแหล่งนงานกลางดงดานป่าไม้ ดังกล่าวไว้หนหลังมา ตี้นั้นเจ้ากับแก่ก็กล่าวแก้กำไปว่า ดูรา อี่ผีเผตดงไพรป่าไม้ เฮานี้ไส้นา มาเกิดเป๋นลูกศิษย์เลิศพระเจ้า อันเป๋นครูเก๊าแก่โลกโลกา หันสัตตาใหญ่น้อย ได้ต่ำก้อยหมองได้ หรือจักต๋ายคว่ำหน้า เฮาบ่จะโผดผาย บ่หื้อได้ต๋ายมวยม้างแลนา ตี้นั้นแย่ผีพรายบาปใบ้ ยินโขดไหม้เหลือแฮง สองต๋าแดงดั่งเลือด ฮ้องไห้เดือดไปมาแล้ว ไกลกล้ากลับก๋ายเป๋นเสือลายโคร่งเท้า ตั๋วใหญ่เต้าจ๊างซาน มันโงนงานแล่นเล่น วิดวิ่งเต้นเข้าใส่ ขึ้นต้นไม้ไฮคำ เถิงก๋างลำแง่ไม้ เจ้าหน่อไท้กับแก้หันเสือแก่ตั๋วใหญ่ มันก็เยี่ยวเข้าใส่ต๋าเสือ ต๋ามันบอดบ่เหลือสองข้าง ตกลงล่างบัดเดี่ยว มันรีบเร็วกลับก๋ายเป๋นดินทรายฝุ่นหญ้า หายเข้าป่าดงขวาง เลยบ่ได้กิ๋นนางหน่อเนาก็มีหั้นแลนา ปุณณาติวเส กันวันลุนและรุ่ง อาทิตย์ปุ้งแจ้งส่องไปต๋ามจ้องโลกา เจ้ากับแก้ก็จะบอกเล่า เซิ่งนางหน่อเนาอำมารา ว่าบ่าเน่นา แจ้งแล้ว นางนกแก้วจุ่งลงสู่ยังตี้อยู่ปื๊นดิน เปื้อหากิ๋นเลี้ยงต๊องต๋ามแห่งห้องดงรี นางบุญมีหน่อน้อยจึงกล่าวถ้อยจ๋าไขว่า กั๋นข้าลงไปยังกลัวผีเผตตั๋วบาปใบ้จักมาไล่กาบคว้าเอาตั๋วข้าไปกิ๋น ข้าบ่ยินจักฮู้ เจ้ากับแก่จึงอู้จ๋าไขว่า ข้าจักลงไปส่งเจ้า จุ่งไต่เต้าเร็วปาน อย่ากลัวมันมาป๋อง แล้วข้าตังสองหน่อไท้ก็ลงต้นไม้เร็วไว นางก็ไปแสวงหามูลผลา ลูกไม้มีบ่ไร้ดงตัน แล้วแบ่งกิ๋นกั๋นอิ่มต๊อง บ่ขุ่นข้องเคืองกา นางอำมาราน้อยนาฏก็โอกาสขี่ไขจ๋าไขกำ ซึ่งเจ้าขุนธรรมกับแก้ว่า ขอขุนนาแผ่อินดู มีมุตูต่อข้า ส่งไหว้นาคืนสู่ยังตี้อยู่หน่อเมืองคนพ่องเต๊อะนา ตี้นั้นเจ้ากับแก่ก็กล่าวแก่นางนาฏ ว่าข้าบ่อาจกล้าพรากหนีเสียจากกวงไม้ ย้อนกรรมแต่ไทยจาติก่อนมาไล่ตอนตวยตาน จึงได้ผ่านมาสู่ยังตี้อยู่ดงนา นางอำมาราหน่อน้อย จึงกล่าวถ้อยจะถามว่ากำสังต๋ามติดข้องได้อยู่ห้องดงไพร ขอจะไขกล่าวอู้หื้อข้าฮู้แด่ต๋ามลายแด่เต๊อะนา ตี้นั้นเจ้ากับแก่ดงไพรก็จะไขโอกาสว่าหลายจาติเดิมมา ข้านี้นาเป๋นพระศีลบ่ละฮักษา มีตัณหามากกว้างได้ฮับจ้าง ตี๋มีดพระตังเครื่องง้าสัพพะก๋าน บ่เมินนานหลายปี๋ สูบเศร้าดีนั้นเล่า มันก็ค่ำค่าเก่าก็ลุปาง อนิจจังบ่เตี้ยง ฮู้ความเงี่ยงไปมา สูบเศร้านั้นนา ก็แตกม้าง อยากจักสร้างแป๋งใหม่ กึ๊ดใจ๋ใค่ดงตัน จึงผายผันเข้าป่า แอ่วสอดล่าหาไม้ก็มา ปะใส่ไม้ใหญ่ไหคำ ใหญ่หนาหนามมากกว้าง อยากได้มาสร้าง ปกแป๋งสูบเศร้าแห้ง เอาไว้ใจ๊บ่หอนได้ดังไม้ ก็วำวายต๋ายเสียก่อน จิตนั้นส่อนติดขำยังไม้ ไหคำบ่เหือด จึงมาเกิดยัง เป๋นเปรตอยู่ในเขตดงนา เหตุนั้นนาตั๋วข้า บ่อาจไหว้นาไปไหน อยู่ดงไพรกวงไม้ นางนาฏไท้อำมารา จักได้กล้าคืนสู่ยังตี้อยู่เมืองคน ดันไพศาลป่ากว้าง กั๋นสมใฝ่อ้างกะนิ่งไม้ ขอได้พ่ายโผดข้า อย่าได้จ๊าปอสองก็มีแลนา นิฏฐิตัง ขีญาสังวัณณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ลำดับลำดาเถิงผูกสามต๋อนไป มีเวลาหลายได้มาผูกตี้สี่ต๋อนตี้นึ่ง ขอวางลงเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณพรหมา พอดีเตสน์ผูกสามจบไป เวลายังปอมีก็ขึ้นผูกสี่มาแหม ได้แถมหน้อยเนาะ เรื่องราวของสุวรรณพรหมาต่อจากต๋อนก่อน ก็มาเถิงยังต๋อนตี้อำมาลา หลังจากตี้ป้อได้เอาไปปล่อย นางก็ไปพัก ไปจากจอดยังต้นไม้ไฮ ต้นไม้ไฮ ในธรรมไปบอกไรคำ ถ้าไรนี่มันบ่ฮู้จัก ต้นไม้ไฮ ต้นไทร ต้นไฮ ไม้ไฮหมู่เนี้ย เป๋นไม้ใหญ่ไม้หลวง แล้วก็ไปปบไปปะใส่กับแก้ ซึ่งกับแก้หรือตุ๊กแกหรือตกโต นี่ตุ๊ลุงว่าคนเดียวเนี่ย แต่ในธรรมบอกว่ากับแก้ ถ้ากับแก้นะ เฮาบ่ฮู้จักเนาะ ก็คงเข้าใจ๋คนเดียวเนาะ อันนี้ตุ๊ลุงกึ๊ดคนเดียว คงจะเป๋นตุ๊กแกหรือตกโต ตกโต ตุ๊กแก จิ้งจก ตะกิ่ม ก็ตั๊กตายไป หลังจากตี้เปิ้นถาม กับแก้ถามอำมาลา อำมาลาก็แปลกใจ๋ เอ๊ะ อันนี้มันใจ้ธรรมดานี่ อู้ภาษากั๋น สื่อสารกั๋นฮู้เรื่อง ก็เลยอยู่ฝากเนื้อฝากตั๋วอยู่ตวยกั๋นหั้นน่ะ ย้อนกล่าวเถิงมีนางยักษ์แหมตั๋วนึ่ง อยู่ในป่า ก็ใค่กิ๋น ใค่อยาก มาปะใส่ เลยจะมาเป๋นยักษ์ก็กั๋ว นางจะกั๋วโวยล้ำไป ก็เลยถแหลงเป๋นแม่ญิงเยียะเฒ่าหมู่นี่ มาจวนเอาอำมาลา จะไปอยู่ตวย อำมาลาก็ไปเตื้อ โดยอู้พร่ำนรรนากั๋น ยกแม่นางตังห้าเข้ามาก่อน ครั้งแรกแม่ยักษ์ก็ปล่อยไว้ก่อน บ่รอดแน่ ไปหายไปก่อน แหมวันสองวัน จะมาแหม แต่ก่อนตี้จะมา กับแก้ได้ออกบอกหื้ออำมาลาว่านางเหย อันแม่เฒ่าตี้ตะกี้นั้นนะ บ่ใจ้คนธรรมดาเน่อ เป๋นยักษ์ เปิ้นถแหลงมาเปื้อจะมาจับมายับเจ้าไปกิ๋น โอ้ อำมาลาก็เกิดความกั๋ว ถ้าอั้นก็บ่เป๋นหยัง กั๋วขึ้นมาอยู่บนนี้ มาอยู่ก๋านแง่ไม้ตังบนเพะ จะได้ดูแล พอเถิงเวลาแม่ย่าเฒ่าตี้ก๋ายเป๋นยักษ์ ยักษ์เฒ่าตี้ก๋ายเป๋นแม่ย่า งงแล้วเน่อ ยักษ์เฒ่าตี้ก๋ายเป๋นคนเฒ่า ก็มาแหม เซาะหาแวดนี่มันไปตี้ไหนบ่มี เก๊าไม้ไฮไป เก๊าไม้ไฮแวดต๋ำละแวดวงหั้นก็บ่มี ก็เลยแหงนขึ้นไปตังบนต้นไม้ เป๋นว่าอำมาลามีบนต้นไม้ปู้น เยียะจาใด ฮ้องก็บ่ลง ก็บ่ลง ก็เลยแปลงภาพ แปรสภาพก๋ายเป๋น ถแหลงเปศเป๋นเสือ เป๋นเสือหลวงล่ะ เสือเหลือง เสือโคร่ง จะขึ้นไปกิ๋นหื้อได้ ตะปบ ตะปบขึ้นไป เอ้า ปอจะเถิงแล้วจะเยียะจาใดนี่ กับแก้หรือตุ๊กแกหรือตกโต โพธิสัตว์ก็เลยสงเคราะห์จ้วยเหลือ นี่อย่าแก้เผ็ด สุมาเต๊อะ เยี่ยวใส่ต๋ากะ เยี่ยวลงมาโซ่ โซ่ โซ่เนาะ ถ้าโดนใส่ต๋า เสือ ยักษ์ตี้ก๋ายเป๋นเสือน่ะ โดนเยี่ยวกับแก้ลงใส่ต๋า แสบหูแสบต๋ากะ หยวดบ บ แปรสภาพเลยก๋ายเป๋นหินเป๋นดินไปซะ แล้วหายแสบไป จากนั้นมาตึงสองก็ถามอำมาลา โดยเฉพาะอำมาลาก็ถามกับแก้ว่า โอ้ ต้านเจ้าไปเยียะอะหยังมา เถิงมาทะลงวิบากกรรม เถิงมันได้มาเฝ้าต้นไม้ไฮตี้นี่ กับแก้ก็บอกหื้อว่า โอ้ เมื่อก่อนนี้เฮาเป๋นคนตุ๊ก แต่มะลูนมาก็เลยไปบวช ไปบวชเป๋นตุ๊เจ้า บวชเป๋นพระ พอบวชไปปุ๊บ ก็กิเลสตัณหายังมีอยู่ ก็เลยไป ถ้าเป๋นภาษาบ้านเฮาก็ได้ฮับจ้างตั๋วเนาะ หรือว่าสงเคราะห์ บ่ใจ้ฮับจ้าง สงเคราะห์ สงเคราะห์ตวยพ่อง เปิ้นก็ตางหื้อพ่อง ตี๋มีดหมู่เนี่ยกะ ตี๋มีด ตี๋มวยอะ มีเสา ตะกี้ก็บอกไปกำละเสา ละอ่อนบ่ฮู้จักละ อะไรเป๋นเสา มันเศร้าเหรอนะ บ่ใจ้เศร้า เสา อย่างตี้เฮาได้ยินวัดปันเสาน่ะ ปันเสาแต๊ๆ จื้อแต๊ๆ คือปันเสา เสาหรือเต๋าเอานั่นน่ะ มันลุไป แกก็บอกนี่นะ โอ้ ไปเซาะ พอดีไปหมายต๋าเนี่ย ต้นเนี่ย ต้นไม้ไฮเนี่ย แต่ก่อนมันยังบ่ใหญ่บ่หลวงเตื้อ หมายต๋าไว้ว่า โอ้ เอาไปตัด ไปผ่า ไปแต่ง ไปแป๋งเสา แป๋งก่องเสา เต๋าเสาเนี่ย ถ้าจะดี กึ๊ดแต่เอี้ย พอใก้จะต๋าย ใจ๋ก็ละเวเหหนผูกมัดกับต้นไม้ไฮ ต๋ายแล้วก็เลยได้มาเกิด เป๋นกับแก้ เป๋นตุ๊กแก เป๋นตุ๊กโตเฝ้าอยู่นี่ ไปไหนก็บ่ได้ อันนี้ฮะ ญาติโยมตังหลาย เปิ้นเถิงบอกว่าจิตเป๋นนาย ก๋ายเป๋นบ่าว ใก้จะต๋ายเนี่ย จิตมันจะมา เวลาไปเยียะอะหยังมาแต่ไท้แต่เดิม เลยจิตไปผูกพันน่ะ ถอดจิตออก มันจะไปตี้ปู๊น ฮีตบ้านเฮา ฮอยบ้านเฮาเถิงมีตี้มาตี้ไป คนตี้ใก้จะถอดจิตถอดใจ๋ หายใจ๋ขะแม็บ ขะแม็บนี่นะ เดี๋ยวนิมนต์ตุ๊เจ้าไปแล้วเน่อ ขอนิมนต์ตุ๊ลุงไปเตศน์ธรรมหื้อฟังกำ หื้อเปิ้น หื้ออี่ป้ออี่แม่กาใผกั๋นเนี่ยฟัง มันเป๋นใด โอ้ มันจะบ่ไหวแล้วตุ๊ลุง ขะแม็บ ขะแม็บ เตศน์ธรรมมันฟังแหกำ เปื้อตี้จะหื้อจิตใจ๋เขาน้อมเข้ามาหาธรรม แต่ตี้จริงแล้ว อันนี้ก็ฝากไว้ บ่ต้องรอใก้ ถ้าเฮาเยียะดีมาตลอดน่ะ ความดีน่ะมันตึงวนๆ น่ะ ปรากฏใบหน้าเฮานี่ล่องลอย กึ๊ดเถิงแต่ความดีนั่นน่ะ แต่ถ้าเฮาเยียะบ่ดี อยู่ตี้ไหนยังบ่ต๋าย แต่มันก็ตึงกึ๊ดไปเถิงหมู่นั้นล่ะ อันนี้ก็กับแก้ก็บอกหื้ออำรา ว่าตี้มาตี้ไปเป๋นจานี้เน่อ เออ ถ้าเจ้าปิ๊กบ้านปิ๊กเมืองได้ ขอผายโผดข้ากำเน่อ หื้อตานหยังหื้อข้ากำ ก่ำลังบอกกั๋นจานี้ เวลาก็จบลง วันนี้ก็โป่งวางไว้เต้าอี้ก่อน วันพูกก้อยติดต๋ามฟังกั๋นต่อไปเน่อ ถ้าขาดต๋อนไปก็จะบ่ม่วนแล้วนะ เหมือนอย่างเฮาดูหนังนะกั๋นเนาะ ตุ๊ลุงก็พยายาม ช่วงนี้ก็จะมาปบมาปะกับทุกท่าน ถ้าติดศาสนกิจ ติดก๋านใดก็จะบ่ละ แต่ถ้ามีภารกิจก๋านดีก็อาจจะได้ฟังซ้ำไปพ่องเน่อ ฟังซ้ำ อยากฟังซ้ำ ขอบคุณทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋าน ตลอดจ๋นเข้ามาเป๋นก๋ำลังใจ๋ตางเฟซบุ๊กไลฟ์เนาะ ก่อนตี้จะได้ตั๊กตางบ้านหรือแจ้งข่าวสาร ก็เดี๋ยวอนุญาตตั๊กตายต่อจากตะกี้ ตี้ญาติโยมตังหลาย เข้ามาเป๋นก๋ำลังใจ๋ เข้ามาเฝ้ามาส่องกั๋น ตะกี้มาตึกใผก็ปอลืมไปแล้วเด้อ วันนี้ก็หลายปอควรเด้อ ตะกี้ตั๊กมาเถิงยายเพลินเปื้อนเกษตรเนาะ ต๋อนนี้ไปก็เจริญปอนต้อนฮับเน่อ โยมปี้จงรักมีงาน โยมแม่ปั่นมีงาน แล้วก็มีเจริญปอนเน่อ โยมป้ออาจ๋ารย์ประสิทธิ์เก่งกาจ กราบสาธุ เจริญปอน เจริญปอนคุณโยมจันทร์สายแปงหลวง กราบสาธุเจ้า เจริญปอนโยมตู่ ไหว้สาครับผม หายวันหายคืนเน่อ บ่ใจ้หาย อย่าหายจากพยาธิพยำยำหัว สิ่งต่างๆ ตี้ประสบ อยู่ดีมีสุขเน่อ เดี๋ยวจะได้มาฮ่วมบุญกุศลตวยตุ๊ลุง เจริญพรโยมเพ็ญศรี กราบสาธุเจ้าสันทราย อ่านถูกต้องแล้วเนาะ เพ็ญศรี เพ็ญศรี เพ็ญศิริ หรือว่าเพ็ญศรี ถ้าผิดก็ขอประทานอภัยเน่อ เจริญปอนคุณโยมสุพรรณี สาธุเจ้า นามสกุลหยังฮู้ตุ๊ลุง อ่านบ่ออก ฮู้นะ KAN แต่มารวมละอ่านบ่ได้ อันนี้ก็ลัดนะ ฮู้จะแม่นนะ สุพรรณีเนี่ย เจริญปอน โยมสมศรี พรหมเมือง เจริญปอนเน่อ โยมแม่จันดี วิสุทธินันท์ ขอบพระคุณเน่อ โยมแม่เน่อ โยมแม่ร่วมเป๋นเจ้าภาพสังฆทานแหมนึ่งชุด นี่ก็ โอ้ แม่บ่เกยละ บ่เกยขาด ตุ๊ลูกพระหลาน ก๋านงานใดๆ ก็จ้วยตลอด นี่สิงห์เหนือ แต่เสือใต้หายไปได้บ่ฮู้เนาะแม่เน่อ หายแวบเลย เมินนักแกละ บ่อิ บ่อี บ่หือ บ่อือนะ กู้เตื้อจะกริ้งกริ้ง เดี๋ยวนี้ดักปิ้งนะ งอนก็ว่าบ่งอนก็บ่ฮู้เด้อ เจริญปอน แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ก็อันนี้ก็รัตนอุบาสก อุบาสิกา ช่วงนี้เปิ้นบ่ได้ขึ้น เปิ้นบ่ได้ขึ้นเสียง แต่ติดตามอยู่ตลอด ป้อเลี้ยงก็อยู่บ้านวิทยุฟัง ตึง 96 ตึง 104 ตางเฟซก็ผ่อ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำตวย ก็ร่วมถวายปัจจัยในก๋านถวายก๋านต้อนรับตราตั้งรองเจ้าคณะอำเภอ ลวดแฮปปี้เบิร์ธเดย์ตุ๊ลุง 61 ปี๋ วันตี้ 22 ตุ๊ลุงลืมต๋าผ่อโลกวันตี้ 21 สิงหา ปี๋นี้ก็ตรงเป๊ะ 21 สิงหา วันปลุด วันพุธ ก็เลยปี๋นี้ได้ฮับของขวัญโบแดง ก็คือเลื่อนขึ้นไปเป๋นรองอำเภอ เปิ้นจะเลยมามอบวันตี้ 22 ก็เลยยกยอดไปร่วมกั๋นหั้นนะ ก็โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชาก็ร่วมมุทิตาปัจจัยมา 20,000 บาทถ้วน อนุโมทนาบุญตวยเน่อ เจริญปอนต้านเจ้าเศรษฐีตังสะปุง จื้อเปิ้นอะหยัง กิจนิธิทัศน์ ยาวนะ ฉายาก็ยาวจะไป 2 กิโลปู้นนะ บ่ใค่จ๋ำ เอาสรุปง่ายๆ คือพระครูเค อี้ จ๋ำง่ายดีเนาะ ก็ลูกศิษย์ลูกหามาเป๋นก๋ำลังใจ๋ ขอบพระคุณเนาะ 22 บ่ติดก๋านใดก็ปกสีเทามามุทิตาเนาะ ขอบคุณ ขอบคุณ กราบขอบพระคุณต้านเจ้า อาจ๋ารย์พระครู พระปลัดอดุล แห่งวัดน้ำโจ้หล่ายปิง น้ำโจ้ อะหยัง น้ำโจ้เงินปอ ใส่ล้อลากเล่นอย่า ผ่อวัดเปิ้นโต้ แป๋งเหื้อเฮืองบ่าเดี่ยวนี้ วังสีคำ ถ้าไปเทียบเนาะ นิมนต์เนาะ วันตี้ 22 ติดก๋านใดก็มามุทิตา ยังบ่ได้เฉลิมฉลองหยังเตื้อเนาะ มาร่วมแสดงความยินดีตวยกั๋นถ้าว่าง เจริญปอนโยมสนจันทร์ ซอนคำ กราบไหว้สาเจ้า โอ้ ถวายก๋ำลังใจ๋ต้านเจ้าตุ๊ปี้ ตุ๊เซล ตุ๊เซล ต้านอาจ๋ารย์มหาประสิทธิ์เนาะ ได้ไปเยี่ยมไปเยียนไปแน่ แต่ช่วงนี้งานหยังฮู้ปี๋เบาตุ๊ปี้ ก็ติดต๋ามอาก๋านอยู่ตลอด ดีขึ้นแล้วก็ขอหื้อหายวันหายคืน ดีวันดีคืนเนาะ พักผ่อนนักๆ ก็ตุ๊ปี้ต้านมหาประสิทธิ์ ธรรมาภินันโท นักจัดรายก๋าน อยู่วัดจังกำ เดี๋ยวพูกวันฮือไปเนี่ย วันฮือกั๋นไหมกะ ไปวัดพระบาทตากผ้า อาจจะแวะไปเยี่ยมไปเยียนไปแอ่วหาเนาะ ขอบคุณแก้วเจ้าปกห่มหายวันหายคืน เจริญปอน จ้างซอคำน้อย แม่แจ่ม ตอแลแล ตอแลแลร้อน แม่ครูคำน้อย สาธุเจ้า เจริญปอนเนาะ เจริญปอนต้านพิทยาจารย์ชนพัฒน์ อุดมสิริโชค สมแต๊ อุดมสิริโชคนะ ผ่อเปิ้นลงเฟซ กะเดี่ยวก็อันนั้นออกนะ กะเดี่ยวก็อะหยัง 12 กะเดี่ยว 92 ฮู้นะ รวยแน่นอน รวยแล้วก็บ่ลืมตุ๊ลุงเนาะ ตุ๊ลุงก็มีสิทธิ์มีส่วนนะ แผ่บารมีหื้อสมปรารถนาเหมือนกั๋นลอ เมื่อสมปรารถนาแล้วก็มา วันตี้ 22 บ่ติดหยังก็มาเนาะ มาร่วมบุญตวยกั๋น สาธุ เจริญ กราบน้อมไหว้สาต้านเจ้าร่มทองกวาว หลวงป้อต้านพระครูวัดต้าต้นกวาว ก่ำลังนั่งชมอยู่ ขอบพระคุณบุญฮักษา อี้ลอ เปิ้นจะต้องอวยปอนเฮากับบุญฮักษานี่เนาะ ขอสุมาเต๊อะ ครูบาอาจ๋ารย์มาเป๋นก๋ำลังใจ๋ ติชมตวยเนาะ จัดรายก๋านเป๋นจาใดก็ติชมตวย เจริญปอน โยมปี้รัตนา อุ่นแก้ว ฝากก๋ำลังใจ๋ส่งเถิงแม่อุ๊ยหม่อนตวยเน่อ แม่อุ๊ยหม่อนลุกแล้วก็บ่ลุก หัวลุกแล้วกั๋นเนาะ นั่งฟังหั้นบ่ฮู้ บอกหื้อแม่อุ๊ยหม่อนเน่อ มาจ้วยตุ๊ลูกพระหลาน วันตี้ 22 นี่ เอามาสักล้านเน่อ อายุมั่นขวัญยืน หาว่า 90 นะ อุ๊ยจะไปแล้วเหรอ เนาะ เลยต่ออายุหื้อ 120 นะ เดี๋ยวนี้บ่ได้ บ่ไปละ แข็งแรงดี สาธุเน่อ เจริญปอน ยายเอ้ย ดอยซิว กราบไหว้สาตุ๊ลุงเจ้า สาธุเน่อ วันนี้ โอ้ โยมป้อเลี้ยงศูนย์ ป้อเลี้ยงศูนย์ แต่บ่ว่าตังหลัง อะหยังตองตองตึง ขอบคุณทุกท่านเน่อ ตี้ติดต๋ามฮับจมฮับฟังก๋ำลังใจ๋กั๋นวันนี้ ก็จะไปตังบ้าน ตักตายญาติโยมตังบ้านก่อน เดี๋ยวก่อนตี้จะไปตังบ้าน อนุโมทนาขอบคุณแหมกำเน่อ ต๋ามตี้ตุ๊ลุงได้บอกไป ขอบคุณกับแม่ครูเหรียญทองจันทีเน่อ โยมแม่ครูเหรียญทองจันที ก็ร่วมโมทนาสังฆตานหนึ่งชุด 2,000 บาท โยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว ร่วมทำบุญสังฆตาน 2,000 บาท โยมแม่จันดี วิสุทธินันท์ ร่วมทำบุญสังฆตาน 2,000 บาท โยมแม่ศรีนวล รันจวน ร่วมทำบุญ 500 บาท โยมแม่จันสม เชียงทอง พร้อมลูกหลานครอบครัว ร่วมมุทิตา 2,000 บาท ปี้หนานอินสม เตปิน ร่วมมุทิตาสักการะ 2,000 บาท กลุ่มคุณธรรมพัฒนาป่าแดด โดยป้อเลี้ยงบุญส่ง ร่วมมุทิตา 2,000 บาท แล้วก็โรงทานข้าวเงี้ยว แหมนึ่งโรง อนุโมทนากับโยมปี้อ้ายประเสริฐ โยมปี้วรรณา ชำฤทธิ์ ร่วมทำบุญมุทิตา 2,000 บาท ป้อจันทิพย์ หรือว่าป้ออุ๊ด โยมแม่ลำดวน กันทวงศ์ พร้อมลูกหลาน ร่วมถวายมุทิตาสักการะ 2,000 บาท แม่ดาหวัน คำวัง พร้อมลูกหลาน ร่วมมุทิตาสักการะ 2,000 บาท โยมมณิษฐ์ โยมปี้สายจันทร์ บุญยวง หรือป้าพัก ร่วมทำบุญมุทิตา 2,000 บาท ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมถวายมุทิตาสักการะ จำนวนเงิน 20,000 บาท พระเดชพระคุณหลวงป้อท่านพระครูสุวิมลธรรมรักษ์ เจ้าอาวาสวัดลอยเคราะห์ ร่วมถวายมุทิตาสักการะ จำนวน 30,000 บาท สาธุอนุโมทนาบุญกับทุกท่านเน่อ บางพ่องก็อาจจะบ่มุทิตาหยังตุ๊ลุงนี่นะ ก็อย่างตี้ได้แจ้งไป ใผตี้ติดต๋ามตางเฟซบุ๊กก็จะมีป้ายขึ้นบอก ก็อย่างตี้ได้แจ้งไป โดยเมตต๋าครูบาอาจ๋ารย์ ได้มอบหมายหื้อตุ๊ลุงได้ขึ้นไปดูแลไปจ้วยงานคณะสงฆ์ในต๋ำแหน่งรองเจ้าคณะอำเภอเมืองเจียงใหม่ ซึ่งคณะสงฆ์บ่าเดี่ยวก็งานนักงานหลาย หลายฝ่าย ก็ต้องจ้วยกั๋น เปิ้นก็หันว่า ตุ๊ลุงพอจะมีความฮู้ความสามารถอี้ตั๊วเนาะ ก็หื้อขึ้นไปจ้วย ก็เปิ้นจะมีพิธีมอบใบตราตั้ง โดยพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระพรหมเสนาบดี กรรมการมหาเถรสมาคม เจ้าคณะภาค 7 เจ้าอาวาสวัดประทุมคงคา กรุงเทพมหานคร ซึ่งเป๋นเจ้าคณะผู้ปกครองระดับภาค พร้อมพระเถระผู้ใหญ่ อันมีหลวงป้อจังหวัด รองจังหวัด เจ้าคณะอำเภอ รองอำเภอ ผู้ติดต๋าม จะได้เมตต๋ามามอบตราตั้งรองเจ้าคณะอำเภอตี้วัดวังสิงห์คำ แล้วก็เป๋นอย่างตี้ตุ๊ลุงบอกไปตะกี้ ปี๋นี้ตุ๊ลุงก็อายุวัฒนมงคลครบรอบ 16 ปี๋ 61 ปี๋ ครบวันตี้ 21 พอดี ก็เป๋นผล เปื้อเฮาเป๋นของขวัญ ลวดเตียวกั๋นหั้นเน่อ นั้นก็เจิญจวนญาติธรรม FC ตังเฟซบุ๊ก ตังบ้าน ตังจอง ตังสถานีวิทยุเน่อ บอกต่อๆ กั๋นไป ปี๋นี้มีการ์ด มีบัตรหยังเน่อ อาศัยเสียงเนี่ยเจิญจวนได้มาร่วมกั๋น ต้านผู้ใดจะร่วมมุทิตา สังฆตาน ถวายพระสงฆ์ก็ชุดละ 2,000 บาท หรือจะนำโฮงตาน ข้าวป๋าอาหารมาฮ่วมกั๋นก็ได้ เพราะทุกปี๋วันตี้ 21 สิงหาคม เป๋นวันรวมญาติ FC ทุกรายก๋านเปิ้นจะฮู้ เจียงใหม่ ละปูน เจียงฮาย ลำปางนี่ ทุกปี๋วันตี้ 21 จะมากั๋นหลวงหลายเต๋มลานวัด ปี๋นี้ก็คาดว่าคงจะเป๋นเช่นนั้น ใผจะตั้งโฮงตานเนาะ ใผจะเอาโฮงตานหยังมาก็ได้ หรือบ่มีก็มาฮ่วมมุทิตาสักการะ มาวันเดียวได้สองงาน คือร่วมทำบุญอวยปอนมุทิตาวันเกิดตุ๊ลุง แล้วก็ลวดมุทิตา ถวายก๋านต้อนรับเดชพระคุณหลวงป้อ ตี้เปิ้นจะมามอบตราตั้งรองเจ้าคณะอำเภอในครั้งนี้ตวย ก็แจ้งหื้อทุกท่านเนาะ อ่ะ ต๊ายรายก๋านแหมสัก 1 นาที ตางบ้านใผจะอู้จะเอย ร่วมโมทนาหยังก็โทรเข้ามาได้เนาะ โทร 0817836540 0817836540 มีก่อตางบ้านตางจอง ใผจะอู้จะเอยตวย เจริญปอนปี้อ้ายพรตรี ว่าจะด้วย โอ้ โมทนาสาธุเนาะ ขอบคุณหลายๆ ขอบคุณกับป้อเฒ่าพงษ์ แม่บัวเงิน บุญชัย ปี้อ้ายพรตรี พร้อมลูกหลานเนาะ ร่วมมุทิตาสังฆตาน หนึ่งชุด 2,000 บาท เจริญปอน เมืองแก่นพัฒนา เอาแหมชุดเนาะ สาธุ ใผจะอู้ตวยแหม ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรีนี่ก็เหมือนกั๋น ติดต๋ามตลอด งานวัด งานวัด งานตุ๊ลุง บ่เกยละเกยขาดกั๋น บ่นักบ่น้อย บ่นักก็น้อย จ้วยกั๋นทุกครั้ง สังฆตานอย่างต่างๆ ขอบพระคุณเนาะ ขอบุญฮักษากับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ปี้อ้ายพรตรี ปี้แสงสา หมู่นี้หลายท่าน ครอบครัวเปิ้นนี่ จะติดต๋ามฮอมคนละชุดละชุดมาตลอด ขอบคุณตวย มีแล้วก็ตางบ้านมีอยู่ไหม โอ้ ป้อเลี้ยง ป้ออาจ๋ารย์สุรพงษ์ บุญห้า ถวายมุทิตา สาธุเนาะ ป้ออาจ๋ารย์ ถ้าติดหยังก็มาฮ่วมมุทิตากับตี้วัดเนาะ เป๋นเกียรติ เป๋นก๋ำลังใจ๋ ก๋ำลังใจ๋กั๋น เวลาประมาณ 9 โมงเกิ่ง มากิ๋นข้าวน้ำจ้ำข้าวตอนตวยกั๋นเนาะ ใผจะมาวัน ได้มีโอกาสมีเวลาบ่ติดหยังก็เจิญ ตางบ้านคงมีแล้วเนาะ ตึงมีหมดเอี้ยะ มันตึงหายไปแล้วเหรอ จะสูญพันธุ์ไปแล้วตางบ้าน เอาละ เวลาล่วงเลยมา 2-3 นาทีแล้ว ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าไปก่อน จากญาติโยมศรัทธาไปก่อน ปะกั๋นใหม่ในวันต่อไป อย่างตุ๊ลุงบอกช่วงนี้ ถ้าสุขภาพดำเนินไปเรื่อยๆ ถามว่าเหนื่อยก็ช่วงนี้จะเหนื่อยเนาะ เพราะภาคกลางวันก็ต้องตระเตรียม แต่ว่านี้ก็ต้องขอบพระคุณกับตางเทศบาลตำบลป่าแดด โดยต้านนายกรุ่งปรีชา ปั๋นแก้ว ตลอดจ๋นตางหัวหน้าฝ่าย ต้านปัญญา วิจิตรธีรธรรม ตลอดจ๋นหัวหน้าฝ่ายป้องกั๋น หัวหน้าฝ่ายปกครองหมู่นี้ ตลอดจ๋นตางผู้อำนวยก๋านกองช่าง ได้ส่งเจ้าหน้าตี้มาจ้วยก๋างเต็นท์ แป๋งป้าย ทำหั้นทำนี่ วันนี้ก็มีอยู่ ขอบพระคุณตวย ก็วันนี้ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อน ปะกั๋นใหม่ในวันต่อไปเนาะ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง